아, 정말 잘 샀다 이 생각이 들었던 한순간이 있으시면 하나만 좀 말씀 주실 수 있으실까요? 아까 말씀드렸던 것처럼 그 아들이 와서 삥 둘러가지고 그 자기들의 정서적인 어떤 함양 또는 그 불멍하면서 그런 걸 느낄 때도 있었고, 또 하나는 저희 집에 오고 싶어하는 사람들의 이유가 벽난로 때문에 오거든요. 겨울 되면 야, 우리 벽난로 있는 데 가서 같이 차 한잔 하자. 얘기도 나누시고. 네. 그런 얘기를 들을 때마다 이 공간의 의미가 사람들에게 벽난로 때문에 아주 귀하게 여겨지는구나 생각이 들고, 그때가 참 좋은 것 같아요. 난방 이것도 물론 중요하긴 하지만 이 포콜라레라고 하잖아요, 이탈리아에서. 이 포콜라레가 사람들이 모여가지고 대화를 나눌 수 있는 장소로 사용되잖아요. 소중한 사람들하고. 네, 예, 소중한 사람들과 아주 의미 있는 시간을 가질 때 이 벽난로가 없다면 그걸 어떻게 만들 수 있을까? 불가능할 것 같다. 그런 면에서 저는 수프라 벽난로가 우리 집안의 이 중심 역할을 하고 있죠.